মই এই মুহূর্তত মই আপোনালোকক যেটো লগ পালো ইয়াত কেতি আহিলে পাৰো পৰকি আহিছে পৰকি আহিলে কোন থাকে আপোনালোক বৰপেটা বৰপেটা পৰা আহিছে আমি বৰপেটা পৰা আন আন লোকক লগ পাইছো আপুনি আহিছে বৰপেটা পৰা আহিছে আপোনালোক দুই গৰাকী আহিছে আৰু মই আহিছো আমি দুই গৰাকী আহিছো মুগাৰ হাজা দেখিছো তেখেতক আৰু মুগাৰ হাজা দেখাৰ লগে লগে দূৰৰ পৰা আসলে আমি ধৰিব পাৰো যে অসমৰ মানুহ আৰু অসমৰ পৰা আমি দেখিছো ইয়াত বহুত জন আহিছে হয় হয় राम राज्यर आरम्भणि जेन पुनर्बार बनबासर पिछत राम लल्ला आहि इयात प्रतिष्ठित हबले गय जो गालियो आइसिलु आइ पोरिया लागिसे आरो বহুত আমি দেখিছো যে ইয়াত খুব সিকিউরিটি ব্যবস্থায় হোক বা প্রশাসনের ফলের পর ব্যবস্থা খুব बहुत अच्छा लग रहा है स्वर्ग स्वर्ग से भी ज्यादा बिल्कुल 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 पूरा उत्तर प्रदेश अयोध्या खासकर सभी अयोध्या की ओर ही आ रहे हैं बिल्कुल पैदल चले आ रहा है रात में दिन में पैदल अभी भी आ रहा है पैदल अभी काफी ठंड है फिर भी मतलब फिर भी कोई ठंड से कोई फर्क नहीं पड़ता है और ठंडी पड़ेगी लोग और आएंगे उल्लास से भक्ति से एकदम अभी तो बंद है अभी तो आज तो प्राण प्रतिष्ठा के बाद आज मंदिर का द्वार खुलेगा और कल के बाद भीड़ खत्म होने वाली नहीं है दिन बाद बिल्कुल करोड़ों की तादाद में प्रदेश में महीने कई करोड़ মহেন্দ্র ক্ষণর অপেক্ষা করে আছে আর এই ধরনের রামময় চারিফালে একটা পরিবেশ রাম ভক্তি বিধৌত হয়ে পড়া চারিফালে একটা পরিবেশ আমি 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 যে দৃশ্য দেখাইছো এই যে দৃশ্য দেখাইছো এই দৃশ্য দেখা গৈছে যে ইয়াত চারিফালে ইয়াত ভক্ত আর যে স্থানীয় লোক তেওঁলোকেও দেখা গৈছে যে এইখিনি সময়ছোৱাত এটাই মুহূৰ্তৰ অপেক্ষা তেওঁলোকে কৰি আছে যে এতিয়া ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হ'বলৈ গৈ আছে বলো সিয়াৱৰ ৰামচন্দ্ৰ কি।